ބަނުމުން ކުރުން މަނާވި ހުރިހާ ކަމެއް ހުއްދަވާނެ. މިނާގަ ރޭކުރުން. ޠަވާފުލް އިފާޟާކޮށް ނިމިގެން އަނެއްކާވެސް އެނބުރި އަންނާނެ މިނާއަށް. އެއީ 10 ވަނަ ދުވަހު. މިނާގަ އައްޔާމު ތަޝްރީޤުގެ 11 ވިލޭރެޔާ 12 ވިލޭރޭ ރޭކުރުމަކީ ޙައްޖުގެ ވާޖިބެއް. ދެރޭ ރޭކުރުމަށްފަހު ބޭނުންނަމަ އެނބުރި މައްކާއަށް ދިޔުމަކީ ހުއްދަ ކަމެއް. ޖަމްރާތަކަށް ހިލަ އުކުން. އައްޔާމު ތަޝްރީޤުގެ ފުރަތަމަ ދުވަހު އެންމެ ފުރަތަމަ ކުޑަ ޖަމްރާ، ދެން މެދު ޖަމްރާ، ދެން ބޮޑު ޖަމްރާ ޢަޤަބާ ހިލަ އުކާނީ. ކޮންމެ ޖަމްރާއަކަށް ހަތް ހިލަ. މިދެންނެވި ތަރުތީބު އެއީ މުހިއްމު ކަމެއް. ހިލަ އުކަން ޖެހޭ ވަގުތަކީ އިރު މެދުން ލެނބުމުން. މިޒަމާނުގަ މީހުން ގިނަކަމުން ރޭގަނޑުގެ ވަގުތުގަ އުކުން ވެސް ހުއްދަ. އައްޔާމު ތަޝްރީޤުގެ ދެވަނަ ދުވަހު ހަމަ ކުރީ ދުވަހެކޭ އެއްގޮތަށް ކަންތައް ކުރާނީ. ޠަވާފުލް ވަދާޢު. މިއީ ޙަރަމްފުޅަށް ވަދާޢު ކިޔުމުގެ ގޮތުން ކުރެވޭ ޠަވާފު. މިއީ ޠަވާފުލް ވަދާޢު. ޖުމްހޫރު ޢިލްމުވެރިން ދެކިލައްވާ ގޮތުގަ މިއީ ވާޖިބެއް. މި ޠަވާފު މިއީ މައްކާއިން ނުކުންނަން ވީމާ ކުރާ އެންމެ ފަހު ޠަވާފު. އެހެންކަމުން މި ޠަވާފު ކޮށްފަ މައްކާގަ ސަބަބެއް ނެތި މަޑުކޮށްގެން ނުވާނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކުވެސް އެންމެ ފަހު ޢަހްދެއްގެ ގޮތުގަ އެކަން، އެބަހީ ޠަވާފުލް ވަދާޢު ކުރުމުގެ ކުރިން ﷲ ގެ ގެކޮޅާ ވަކިވެ ނުގަންނާށޭ. ޙައިޟުވެރިޔާ އަދި ނިފާސްވެރިޔާގެ ކިބައިން މި ޠަވާފު މަޢާފުވެގެންވޭ. މަދީނާގަ ޒިޔާރަތްކުރުން ޝަރުޢުވެގެންވާ ތަންތަނަކީ، ނަބަވީ މިސްކިތް، ޤުބާ މިސްކިތް، އުޙުދު. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އެ ބިމަށް ދާއިރުގަ ސިކުނޑީގަ ވިސްނުމުގަ ބަހައްޓަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޅި ދުނިޔެއިން ހުރިހާ ބިމެއްގެ ތެރެއިން އެކަލާނގެ އެންމެ ބޮޑަށް ލޯބި ކުރައްވާ ޙަބީބް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފަސްދާނު ލެއްވުމަށް އެކަލާނގެ އިރާދަ ކުރެއްވި ބިމަށް އަޅުގަނޑުމެންނަށް އެދެވެނީ. އެމަ މާތް ބިމެއް، އެ ބިމުގަ އަޅުގަނޑުމެން ފައިބަހައްޓާ އިރުވެސް، އަޅުގަނޑުމެން މި އިޙްސާސްތައް، އެކަލޭގެފާނު ދެކެ ލޯބިވުމުގެ ޝުޢޫރުތައް، އިޙްސާސްތައް އަޅުގަނޑުމެން ކިބާގަ ހުންނަންވާނެ. މި ބިމުގެ އިނގޭތޯ މި މަދީނާޔަށް ގޮސް ހަދާ އިރުގަ، އެތަނުގެ އެހެރީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބުރަ މަސައްކަތުން އެޅުއްވި މާތް މަސްޖިދުއް ނަބަވީ. މިހާރު ތަފާތު ދައުރުތަކުގައި އެތަން މަރާމާތު ކުރެވިގެން ދިޔަސް، އަސްލަކީ އެ މިސްކިތްކޮޅު އެންމެ ފުރަތަމަ ބިނާ ކުރެއްވީ އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަސައްކަތްޕުޅާއެކު. އެހެމަ އެ މިސްކިތްކޮޅަށް ޒިޔާރަތްކުރުން އެއީ ހަމަ ރަނގަޅު އެދެވިގެންވާ ކަމެއް. ޙައްޖަށްދާ މީހާ މަދީނާ ޒިޔާރަތްކުރުމަކީ ސުންނަތްވެގެންވާ ކަމެއް. މަދީނާއަށް ގޮއްސި މީހާ މަސްޖިދުއް ނަބަވީއަށް ޒިޔާރަތްކުރުމަކީ ވެސް އެދެވިގެންވާ ހެޔޮ މާތް ކަމެއް. މަސްޖިދުއް ނަބަވީއަށް ދެވިއްޖެ މީހާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ގަބުރުފުޅުގެ ކައިރިއަށް ވަޑައިގެން ސަލާން ގޮވާލުން، السلام عليك يا رسول الله، އެގޮތަށް ސަލާމް ދެންނެވުން. އަބޫބަކުރުގެފާނު ވެސް އެތަނުގަ ފަސްދާނުލެވިފައި ވަނީ، ޢުމަރުގެފާނު ފަސްދާނުލެވިފައި ވަނީ، އެބޭފުޅުންނަށް ސަލާމް ކުރެއްވުން އެއީ ވެސް އެދެވިގެންވާ ކަމެއް. އެހެންނަމަވެސް ކަމާ ކަންފަށަށް ޢިލްމުވެރިން ވިދާޅުވަނީ، ސީދާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގަބުރުފުޅަށް ޒިޔާރަތްކުރުމަށް އެ ނިޔަތް ގަނެގެން އެހެން ދިޔުމެއް ނެތޭ. އެހެންނަމަވެސް މަދީނާގެ މަސްޖިދު ނަބަވީއަށް ގޮއްސި މީހާ، އެމީހާ ބާބުއްސަލާމް ކައިރިން ލާފަ އެހެން ގޮސް، އެމީހާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގަބުރުފުޅު ކައިރިން ހުއްޓި ސަލާމް ދެންނެވުން އެއީ ހަމަ އެދެވިގެންވާ ރަނގަޅު ކަމެކޭ. މީގަ ވިސްނާލަން ޖެހޭ ކަމެއް، އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން، މި އަންހެން ބޭފުޅުން، އަޅުގަނޑުމެންނަށް އެބަހުރި ފެނިފަ، އަޅުގަނޑުމެން ކިޔަވަން އުޅުނު ދުވަސްވަރުގަވެސް މި ވަކިން ޚާއްޞަ ގޮތެއްގަ އަންހެން ބޭފުޅުން ފެހިކުލައިގެ ހެދުން އެބަ ތުރު ކުރައްވާ ރައުޟާއަށް ވަޑައިގަންނަވާ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކަހަލަ ކަމެއް ނެތް ދީނުގައި. ވަކި ޚާއްޞަ ކުލައެއްގެ ހެދުމެއް ރައުޟާއަށް ވަނުމަށްޓަކާ ނެތް. ރައުޟާއަކީ މާތް ބިންކޮޅެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "ما بين بيتي ومنبري روضة من رياض الجنة." ތިމަންކަލޭފާނު މިންބަރުކޮޅާ، ތިމަންކަލޭފާނު ގެކޮޅާ ދެމެދުގަވާ ބިންކޮޅަކީ އެއީ ސުވަރުގޭގެ ބަގީޗާތަކުގެ ތެރެއިން ބަގީޗާއެކޭ. އެކަމަކު ވަކިން ޚާއްޞަ ނަމާދެއްވެސް ނެތް ކޮންމެހެން ރައުޟާގެ ނަމާދެކޭ. އެހެންނަމަވެސް، މަސްޖިދު ނަބަވީއަށް ދެވިއްޖެ މީހާ ރައުޟާއަށް ވަނުން ރަނގަޅުވާނެ. އެތަނުގަ ތަޙިއްޔަތުގެ ދެ ރަކުޢަތް ކުރެވޭނެ ގޮތެއް ދިމާވެއްޖެއްޔާ، އެގޮތް އެއީ މޮޅު ރަނގަޅު ގޮތް. އެހެން ވަކި ކުލައެއްގެ ހެދުމެއް ލުމެއް ސުންނަތް ކަމެއް ނެތް. އެހެން ސުންނަތް ވެފަ ނެތް އިރުގަ ވަކި ކުލައިގެ ހެދުމެއް އެއީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ގޮތަށް ދެކިގެން ކޮށްފިއްޔާ، އޭރަށް އަޅުގަނޑުމެންނަށް ދީނަށް އާ ކަމެއް އެ ގެނެވެނީ. އެހެންމަ އެކަހަލަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ. އަޅުގަނޑުމެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެކެ ލޯބިވެ، އެކަލޭފާނު ސުންނަތް ދިރުވުމުގެ ރޫޙުގަ މާތް މަދީނާގެ ވަގުތު އަޅުގަނޑުމެން ހޭދަ ކުރައްވަން ވާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ތިބޭފުޅުން ތި ވަޑައިގަންނަވަނީ ވަރަށް މަތިވެރި އަޅުކަމަކަށް، މަތިވެރި ޙައްޖުގެ މާތް އަޅުކަމަށް. މި އަޅުކަމަށް ވަޑާގަންނަވާއިރުގަ ހިތުގެ އިޚްލާޞްތެރި ނިޔަތާ އެއްކޮށް ރަނގަޅު ތައުބާޔަކުން ތައުބާވެގެން ވަޑާގަންނަވާތި. އޭރަށް އެ ޙައްޖުގެ މާތްކަމާ މަތިވެރިކަން އެންމެ ފުރިހަމަޔަށް ލިބޭނެ. އެމަ ތައުބާވުމަކީ އެމީހާ ކުށްފާފަތަކުން ﷲ ޙަޟްރަތުން މާފަށް އެދުން. ކުރެވިފަ އިންސާނުން ތި ހުންނާނެ ކުށްކުރެވިފަ ތިބޭނެ. އެހެންނަމަވެސް އެ ކުށްތަކުން ތައުބާވެ ޠާހިރުވެ ސާފުވުމަށް އަޅުގަނޑުމެން މިދަނީ. އެހެމަ ފުރަތަމައިނުން ރަށުން ފުރުމުގެ ކުރިން ވެސް ތައުބާ އަޅުގަނޑުމެން ވާން ޖެހޭ. އެކަމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އޭރަށް ޙައްޖުގެ މާތް އަޅުކަން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. އަޅުކަމަށް އަޅުގަނޑުމެން ފަށާގަނެގެން ދާއިރުގަ ވިސްނަން ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާއަކީ، މިކަމަށްޓަކާ ހޭދަކުރާ ފައިސާއަކީ 100% ޙަލާލު ފައިސާއެކޭތޯ. ޙަލާލު ނޫން ގޮތެއްގަ ހޯދާގެން ހުންނަ މުދަލަކުން ކުރާ އަޅުކަމެއްގެ ބޭނުމެއް ނެތް. އެހެންވީމަ، އެއީ ވަރަށް މުހިއްމު ނުކުތާއެއް އަޅުގަނޑުމެން ޙަލާލު ފައިސާ މި މަތިވެރި ޙައްޖުގެ އަޅުކަން އަދާކުރުން. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނޭ، ހަމަ އެގޮތަށް މީހަކަށް އަނިޔާއެއް ދީފަ އޮވެއްޖެއްޔާ، މީހެއްގެ އަބުރަށް އަރާގަންފަ އޮވެއްޖެއްޔާ، މީހަކަށް ގެއްލުމެއް ދީފަ އޮވެއްޖެއްޔާ، އެމީހަކާ މެދުގަ ހިތްހެޔޮވާނެ ގޮތަކަށް އެމީހާގެ ކިބައިން މަޢާފް ހޯދާލުން ޙައްޖަށް ވަޑާގަތުމުގެ ކުރިން ވަރަށް މުހިއްމުވާނެ. އެމަ މީހަކަށް އަނިޔާކޮށްފަ އޮވެއްޖެއްޔާ، އެމީހާގެ ކިބައިން ރުހުން ދީ، ރުހުން ހޯދާގެން ޙައްޖަށް ވަޑާގަތުމަކީ ވެސް ވަރަށް މުހިއްމު ބޭނުންތެރި ކަމެއް. ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ އުޅޭ އިރުގަ އަޅުގަނޑުމެންގެ ދޫ އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒިކުރުގެ މަތީގަ ބެހެއްޓުން ވަރަށް މުހިއްމުވާނެ. ގިނަ ރައްޓެހިންތަކަކާ ތަފާތު މީހުންނާ ދިމާވާނެ. ބޭކާރު ވާހަކަ ދެއްކުމާ، މީހުންގެ ވާހަކަ ދެއްކުމާ، ހަޑިހުތުރު ވާހަކަތައް ދުލުން ނެރުމުގެ ބަދަލުގަ މި މަތިވެރި އަޅުކަމުގެ ދަރުމަޔާ ސަވާބު ބޮޑަށް ގިނަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވީހާ ގިނައެއްކޮށް ޒިކުރު ކުރުމާ، ނަމާދު ކުރުމާ، މި ހެޔޮ ކަންކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން އަބަދުވެސް އުޅުން އެއީ ވަރަށް މުހިއްމު ކަމަކަށް ވެގެންދާނެ. އެހެން ނޫން ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް ނުބައި ކަންކަން ކުރެވޭ ކަމަށް ވަނީ ނަމަ، ޙައްޖުގެ މާތްކަމާ މަތިވެރިކަމުން އަޅުގަނޑުމެންނަށް އެއްވެސް އެއްޗެއް ނުލިބި ހިނގާދާނެ. އޭގެ ބަދަލުގަ މި ހެޔޮ ކަންކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން ހޭދަ ކުރާ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް ޙައްޖުގެ މަތިވެރިކަމާ ހެޔޮކަން ލިބޭނެ. ނުބައި ހަޑިހުތުރު ބަސްތައް އަޅުގަނޑުމެންގެ ދުލުން ބޭރު ކުރާ ކަމަށް ވަނީ ނަމަ، ޙައްޖުގެ ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެން އަތުން ގެއްލިގެން މަދުވެގެން އުނިވެގެން ދާނެ. އެހެންވެ އެކަހަލަ އެއްވެސް ޢަމަލެއް އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް ބޭފުޅަކު ކުރައްވައިގެން ނުވާނެ. ﷲ ވަޙީ ކުރައްވާފަވޭ، فمن فرض فيهن الحج فلا رفث ولا فسوق ولا جدال في الحج. މި އާޔަތުގަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެވަނީ ޙައްޖުގެ އަޅުކަން އަދާކުރާ މީހާ ހަޑިހުތުރު ފާޙިޝް ވާހަކަތައް ދެއްކުމާ، ފާސިޤު ފާޖިރު ނުބައި ވާހަކަތައް ދެއްކުމާ، އަދި ޖަދަލުކޮށް ޒުވާބު ކުރުމާ މިކަންކަން މަނާ ކުރައްވާފަ. އެހެން އަޅުގަނޑުމެންގެ އަޚްލާގު ޙައްޖުގެ ތެރޭގަ ވަރަށް މާތްކޮށް ރަނގަޅަށް، ޙައްޖުގެ ތެރޭގަ އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އެހީތެރިވުމާ، އަޅާލުމާ، އަޅުގަނޑުމެންގެ މުސްލިމް އަޚަކަށް ޚިދުމަތް ކުރުމަށް ލިބޭ ރަނުގެ ފުރުޞަތެއް ގޮތުގަ ބަލާގެން، އަޅުގަނޑުމެންގެ ރީތި އަޚްލާގު ދައްކާލަން އޮތް ރަނުގެ ފުރުޞަތަކީ މަތިވެރި ޙައްޖުގެ މި ރަނުގެ ފުރުޞަތުކަން ހަނދުމަފުޅު ބަހައްޓަންވާނެ. ޙައްޖަށް ގޮސް އުޅޭ އުޅުމުގެ ތެރޭގަ ނަމާދަކަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެއްވަންވާނެ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ގެފުޅަށް ނަމާދަށް ދެވެން އޮންނަ ޙާލަތެއްގަ ގެފުޅަށް ނަމާދަށް އަޅުގަނޑުމެން ދާންވާނެ. ބައެއް ބޭފުޅުން ފަރުވާކުޑަ ކޮށްލާ، ކަންނެއް ކޮށްލާފަ، އަޅުގަނޑުމެންނަށް އަރާމު ކުރަން އެހެން ދުވަސްތައް ލިބިދާނެ. އަޅުގަނޑުމެންނަށް އެހެން ކަންކަން ކުރުމަށް ވިޔަފާރިއާ ނުވަތަ އެހެން ކަންކަމުގެ ތެރޭގަ އުޅެން އެހެން ފުރުޞަތުތައް އަޅުގަނޑުމެންނަށް އޮންނާނެ. އެހެންނަމަވެސް މި ލިބިފައިވާ ރަނުގެ ފުރުޞަތުގެ ބޭނުން އަޅުގަނޑުމެން ހިއްޕަވައިގެން، އަޅުގަނޑުމެންގެ ތެރޭގަ ތިއްބަވާ ޙައްޖަށް ވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުން މި ވަގުތު ހެޔޮގޮތުގަ ހިއްޕަވައިގެން ނަމާދަށް ވަރަށް ބޮޑު ސަމާލުކަން ދެއްވަން ވާނެ. 100,000 ދަރަޖަ އިތުރުވެގެން ދޭ ގެފުޅުގަ ކުރެވޭ ނުވަތަ ޙަރަމްފުޅުގަ ކުރެވޭ ނަމާދަކަށް. އެހެންވީމަ މިކަމަށް ތިބޭފުޅުން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެއްވަން ވާނެ. ވަރަށް މުހިއްމު ނުކުތާއެއް، ތިބޭފުޅުން ވަރަށް ކަނުލާ އަޑުއައްސަވާ ސަމާލުވާން ޖެހޭ ނުކުތާއެއް. ޙައްޖުގެ މި މަތިވެރި އަޅުކަން އަޅުގަނޑުމެން ފައިސާ ޚަރަދު ކޮށްގެން ވަރުބަލިވެގެން، ގިނަ ފަހަރަށް އާދެވޭއިރު އަޅުގަނޑުމެން ތިބެނީ ބަލިވެފަ، ރޯގާ ޖެހިފަ. މި ހުރިހާ ކަމަކަށް ފަހުގަ އަޅުގަނޑުމެން އެނބުރި އަޅުގަނޑުމެންގެ ވަޠަނަށް ޤައުމަށް އެނބުރި އައިސް އަޅުގަނޑުމެން ހެޔޮކޮށް އުޅުން މީ ވަރަށް މުހިއްމު ކަމެއް. ހުރިހާ ބޭފުޅުން ވެސް މިކަމަށް އަޒުމް ކަނޑައަޅަން ވާނެ. ހަމައެކަނި ޙައްޖުގެ ދުވަސްވަރުގައި ނޫން އަޅުގަނޑުމެން ކިޔަމަންތެރިކަން އަދާކޮށްގެން ރަނގަޅަށް އުޅޭނީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅެއްގެ ގޮތުގަ މުޅިން ހެޔޮކަންކަމަށް މީހާ އެނބުރިފަ ހުންނަން ވާނެ. ޙައްޖުގެ ފަހުގަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންނަކަށް ނޭނގެ ދޮއްތޯ އަޅުގަނޑުމެން ކުރި ޙައްޖު އެއީ މަބްރޫރު ޙައްޖެއް ކަމެއް ނުވަތަ ނޫން ކަމެއް. އަޅުގަނޑުމެންނަށް އެކަން އެނގޭނެ ޤިޔާމަތް ދުވަހު. އެހެންނަމަވެސް ޢިލްމުވެރިން ވިދާޅުވަނީ، ހެޔޮކަން އެ ރަނގަޅު ޙައްޖެއް ކުރެވުނު ކަމުގެ ޢަލާމާތަކީ، އެ ޙައްޖުގެ ފަހުގަ އެ މީހާގެ ޢަމަލުތައް ރަނގަޅުވުމޭ. ކުރިން މިސާލަކަށް ނަމާދަކަށް ފަރުވާތެރިކަން އެހާ ބޮޑަށް ނުހުރޭ. އެކަމަކު ޙައްޖުގެ ފަހުން ފުރިހަމަޔަށް ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވޭ. ކީރިތި ޤުރުއާން ކިޔަވާ، ނުބައި ފާޙިޝް ކަންކަމާ ދުރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅެއްގެ ގޮތުގަ ހެޔޮ ކަންކަން ދިރުވުމުގަ ހެޔޮ ކަންކަން ކުރުމުގަ އޭނާ އުޅެނީ. އެހެން ވެއްޖިއްޔާ، ވަރަށް ބޮޑަށް އުއްމީދު ކުރެވޭ އޭނާ އަދާކޮށްގެން އެއައީ މަބްރޫރު ޙައްޖެއްކަމަށް. އެހެންވީމަ ޙައްޖުގެ މާތް އަޅުކަން އަދާކުރުމަށް ފަހުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ސީދާވެ، ރަނގަޅުވެ، ތިމާގެ އީމާންކަން ވަރުގަދަވެ، ހެޔޮ ބައެއްގެ ގޮތުގަ، ހެޔޮ މީހުންގެ ގޮތުގަ، ރަނގަޅު މުސްލިމެއްގެ ގޮތުގަ ދުނިޔޭގެ ޙަޔާތުގަ ބާކީ އޮތް ދުވަސްކޮޅު ހޭދަ ކުރެވޭތޯ އަޅުގަނޑުމެން ޢަޒުމު ކަނޑައަޅަން ޖެހޭނެ. އެގޮތަށް ހުރެއްޖެ ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ބޮޑަށް ވިސްނެނީ ނުވަތަ ދޭހަކޮށްދެނީ، އޭނާ އެ ކުރި ޙައްޖަކީ މަބްރޫރު ރަނގަޅު ޙައްޖެކޭ. އެއާ ޚިލާފަށް ޙައްޖުކޮށްގެން އައި އެކަމަކު ޢަމަލުތައް ގޯސް، ވިޔާނުދާ ކަންކަން ކުރަނީ. އެހެން ވެއްޖިއްޔާ އެބަ ދޭހަވޭ އެ ޙައްޖަކުން އޭނާއަކަށް ފައިދާއެއް ނުކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ ބޭފުޅަކު ޢަޒުމު ކަނޑައަޅަން ވާނެ، އަޅުގަނޑުމެން ކޮށްގެން އައި ޙައްޖު މަބްރޫރު ރަނގަޅު ޙައްޖަކަށްވެ، ތިމާގެ ޙަޔާތުގެ ޙައްޖަކީ ފައިދާ ހުރި ޙައްޖެއް ގޮތުގަ ވުމަށް ޙައްޖުގެ ފަހުން ވެސް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަރާބަރަށް ރަނގަޅަށް ހެޔޮ ޢަމަލުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ދުވަސްތައް އަޅުގަނޑުމެންގެ ހަށިގަނޑާ ފުރާނަޔާ ވަކިވާންދެން ހެޔޮ ކަންކަމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އުޅެވޭތޯ ބަލަންވާނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ، الحج المبرور ليس له جزاء إلا الجنة. މަބްރޫރު ޙައްޖެއް ކޮށްފި މީހާޔަށް އެމީހާގެ ޖަޒާއަކީ ސުވަރުގެ ފިޔަވާ އެހެން ތަނެއް ނޫނޭ. މާނަޔަކީ ސުވަރުގެ. އެހެންވީމާ، އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަބްރޫރު ޙައްޖެއް މިންވަރު ކޮށްދެއްވުން. އެކަމުގަ ތިބޭފުޅުން ޢަޒުމު ކަނޑައަޅާ އެގޮތަށް ހިތްވަރު ކުރެއްވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ ތައުފީޤު ތިޔަ އެންމެ ބޭކަލުންނަށް މިންވަރު ކޮށްދެއްވާށި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. ޙައްޖު އަދި ޢުމްރާގެ ދަތުރުތަކުގަ ލަގެޖް، ޕާސްޕޯޓް، ފައިސާ ފަދަ ތަކެތި ގެއްލުމުންނާ އަދި ފްލައިޓް ޑިލޭގެ ސަބަބުން ލިބޭ ގެއްލުމުގެ ބަދަލާ ޞިއްޙީ ފަރުވާ ހިލޭ ހޯއްދެވުމަށް އަޔާދީ ތަކަފުލް، އެލައިޑް އިސްލާމިކް ވިންޑޯ. މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަން. ޙައްޖާ ޢުމްރާގެ އަޅުކަން އަދާކުރުމުގެ ޔަގީންކަން. ޙައްޖާ ޢުމްރާއިން އެއްކުރާ ފައިސާ އަޅުގަނޑުމެން އަމާނާތްތެރިކަމާ ރައްކާތެރިކަމާއެކު ބަލަހައްޓާދޭނަން. ދުރާލާ ރާވައިގެން ޙައްޖާ ޢުމްރާއަށް ދާން ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުޞަތު ހޯދާދެވޭނެ. ޝަރީޢާ ހުއްދަކުރާ ގޮތުގެ މަތީން ތިޔަބޭފުޅުންގެ ފައިސާ އިންވެސްޓް ކުރެވި ޙައްޖުގެ އަގަށް ލުޔެއް ހޯދާދެވޭނެ. ޙައްޖާ ޢުމްރާގެ ޚިދުމަތްތައް ލުއިފަސޭހަކަމާއެކު އެއް ހަމައެއްގަ އެކަށީގެންވާ ފެންވަރެއްގަ ޙައްޖު ކޯޕަރޭޝަންއިން ފޯރުކޮށްދޭނެ. ޙައްޖު ކޯޕަރޭޝަންއަކީ 100% ސަރުކާރު ހިއްސާވާ ދަރުމަ ކުންފުންޏެއް.